다행이다 발가 눌리는거 봐 귀여워 그거 밥맛이나? 하우다 발가 두개 눌리가 있는거 봐라 자 용어가지 좀 이따 뛰자 가자 보더 간다 보더 가자 저 가자 저 가자 다행이다 이렇게 입이 가는거 같아 봐봐 이거 새로 내일 오라고 해 봐봐 많이 깠어 귀여워 아 귀여워 바람취인가 보다 맛있어 맛있어 고맙습니다 고맙습니다